নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। হুকাং নিউজ আহান দেনাত আইলু। আসাম সরকারে খানি চেঞ্জেস করানি যারগা, যেহান হাব্বি আমার মানুরকা হারপানি থক, ওহানর কাই বুলি আমি আইলুতা। আমি এবাকা নেক্সট মাসেত্ত আমি প্রত্যেক সপ্তাহে সপ্তাহে আমি নিউজ দিতাঙাই। আমার বিএমটিভির মেম্বারশিপ নেনাকা নিয়ামপারা মানু আগুই আইতারা, হাব্বিরেও হেইচা আমার মেম্বারশিপ নিগা, আমারে পাংলাক করি। আমি ডাঙর প্ল্যাটফর্ম এহান সমাজর কাই হংকরানি মনিয়ারতা, সমাজ এহানর কালচার, সমাজ এহানর ঠার এহান, আমার ঠার এহান জিংতা ইয়া থাক, চিরজীবন জিংতা ইয়া থাক, আমার সংস্কৃতি এহান জিংতা ইয়া থাক, ইন্টারন্যাশনাল লেভেল পেয়া আমি এ চ্যানেল এগর থ্রুত আমি নইগা, আমার ট্যালেন্ট এতারে নইগা বুলিয়া। আমার অ্যাকাউন্ট ডিটেইলস ডেসক্রিপশনে আছে, ভিডিওর সাইডে আছে, এপেই আমার মেম্বারশিপ নিগা, মেম্বারশিপ নিয়া আমারে ও স্লিপ উহান যেসাদু দিয়া পেঠিক, লগে নাং বারো অ্যাড্রেস আমারে যেসাদু দিয়া পেঠুইক। আসাম সরকারে নুয়া নিয়ম আহান করার যারগা, যেহান ইলতাই কোনো আগরতা তিনগো শৌ যদি অইলে, নিয়মহান লাগু অনার পিছেদেত্ত, তিনগো শৌ যদি অইলে, তার সরকারি যতহান ফ্যাসিলিটিস আছে, ও ফ্যাসিলিটিস উতা তারে বন্ধ করানি অইতই। চাকরি থানাকালীন যদি তার দুগো শৌ আছে, নিয়ম এহান হারপানির পিছেদে যদি তার আরাক শৌ আগ থার বা করের, তাইলে হয়তো সাসপেনশন, নাইলে চাকরিহানর অর্ধেক বেতন বা চাকরিহান নেই করানিরও য়ারি চলেছে। হানতে এহান কিয়া করতারা বুললে তে এহান জনসংখ্যা বৃদ্ধি নিয়ামপারা অর আরো এহান করানি অরতা, এহান হয়তো আহান দুহান ভারতবর্ষ স্টেটে লাগু করানির এবাকা প্ল্যানিং নিয়ামপারা ইয়া চলেছে। আসামে অগাস্টে বা সেপ্টেম্বরেত্ত মানে 2019-র ভিতরেই এ নিয়ম এহান লাগু করানি অইতই। হাব্বিয়ে সিংহইয়া থাইবাং, হাব্বির চাকরি বাঁচেইবাং। আমার ভারতবর্ষ জনসংখ্যা নিয়ামপারা বাড়ে যারগা আরো এহান করেসিতা। কিসাদে কমিউনিটিহানে বাড়াইতারা উহানো হারপেয়ার, উহানরেও কন্ট্রোল করানির কা বুলিয়া এহানো হতা। হানতে নিয়ম এহানতে আগর কা করলে তে না হইতে নাই, হাব্বির কা করানি লাগতই উহানর কা। তিনগো সন্তানর গজে অইলে, তিনগো শৌর গজে অইলে কিহান অইতই, যত রাশন আছে, এতা নাও পেইতাই, হাওয়া, চিনি, যেতা পেইতারা, উতা নাও পেইতাই, যে কোনো ইন্দিরা আবাস পানা লাগের, উতাও না পেইতাই। মাতুরিতা, যত সরকারি ফ্যাসিলিটিস পানা লাগের, বছরে বছরে 6000 টাকা নরেন্দ্র মোদী সরকারে যেহান দিতই বুলিয়া মাতেছিল, উহানও নাও পেইতাই, মানে গভর্নমেন্ট যত ধরনের ফ্যাসিলিটিস নাও পেইতাই, birth certificate even উহানও দেনা নাও অইতই। যেহানর কা হাব্বিরে, এহান হুদ্দা আসামর কা বুলিয়া নাগই, নেক্সট তো হাব্বি স্টেটেদেত্ত লাগু অর, 2019-র ভিতরে হাব্বি স্টেটেদে এহান লাগু অনার যারগা। ত্রিপুরার যেতা আমার মানু আছে, তানুরও এপো এহান হাব্বিরও বাগাদিক বা এ ভিডিওগো শেয়ার করে দিক, এ নিউজ এহান শেয়ার করে দিক। 2 নম্বর নিউজহান ইলতাই, এবাকা ভারত সরকারে দেখলো, নিয়ামপারা যেতা শৌ আছি, শৌ জিপুত যেতা আছি, উতাই এবাকা তানুর ইমা বাবারে খেয়াল নাও করতারা, তানুরাং চাকরি আছে, কিন্তু তানু ইমা বাবারে খেয়াল নাও করতারা, কোনো কারণবশত তানু যে কোনো কারণ আহানর কা ইমা বাবারাংতো দূরে ইয়া যিতারাগা, মালক বাপক নিয়ামপারা হিন পেয়া চলতারা। উতার কা এ নিয়ম এহান আনের তাই, যদি কোনো আগই নিজর মালক বাপকরে খেয়াল না করের, তাইলে তার ইনকামেত্ত 10 টু 15%, 10-এত্ত 15% সরকারে অটোমেটিক কাপানি অইতই যদি ও সরকারি চাকরি করে। প্রাইভেট চাকরি করলে তারে যদি কমপ্লেইন করতারা, যে কোনো আগো, নিজর ঘররগো অইতে পারে, বেড়ারগো অইতে পারে, কমপ্লেইন করতারা, বা মালকে যদি হুক্কাং চিঠি আহান লেখিয়া দিরি, ওসাদে সিস্টেম আনিয়া আইতই সরকারে। ওহান অইলে মালক উগর অ্যাকাউন্ট হানাত, এ পুতক উগর অ্যাকাউন্ট এহানাত্ত বুলিয়া 10 টু 15% ট্রান্সফার করে দেনা অইতই। এহান এবাকা আমার সমাজে নিয়ামপারা দেহিয়ার হান, ইমা বাবারে শৌয়ে বেলা যে চাকরি করতারা, পয়সা আছে, মাসে বেতন পেইতারা, কিন্তু তানু ইমা বাবারে পালানি নাও মনেইতারা। কিয়া নাও মনেইতারা? কি জানে, নিয়ামপারা চেয়া দুঃখ লাগের। আমার সমাজে যত বেইবুনি আছি, ইমাইন্দল আছি, হাব্বিরেও হেইচা, মালক বাপকে জরম দেছি আরো পয়সাও কামা পারিয়ারতা, মালক বাপকে জরম দেছি আরো মানু লইয়া বুক ফুলেইয়া আটিয়ারতা, হানতে নিজর ইমা বাবারে কোনোদিন শাক্তি অইলেও ইমা বাবাতে ইমা বাবা নাই, ইমা বাবা কোনোদিন শাক্তি না অইতারা, ইমা বাবার মনর য়ারিহান হারপেইলেই হাব্বি ঠিক অইতই। ইমা বাবারে সবসময় খেয়াল করিক, ইমা বাবারে হারৌ করানির চেষ্টা করিক, কয়দিন জিংতা ইয়া থাইতাই থাং ইয়ার, যতদিন জিংতা ইয়া আছি ততদিন হারৌ করে থইক নেই, কয়দিন থাইতাই থাং। হাব্বিরও উহান মন উহানাত অ্যাডজাস্টমেন্ট উহান আনানি লাগতই, নাইলে বেতনেত্ত 15% যিতইগা। এ দই পৌ এহান স্পেশাল রিপোর্টহান এহান হাব্বিরে শেয়ার করে দিক। আমার বিএমটিভির ইউটিউব চ্যানেল এগো সাবস্ক্রাইব না করলে সাবস্ক্রাইব করে দিক। নেক্সটেত্ত 2020-এত্ত আমি বিএমটিভির ডাঙর প্ল্যাটফর্ম আহান আনিয়ার, অনলাইন অ্যাপ্লিকেশন প্ল্যাটফর্মহান, যে প্ল্যাটফর্মহানাত আমারতা ইলেকট্রনিক মিডিয়ার নিউজ থাইতই, এমনে ভিডিওর নিউজ থাইতই, serial, cinemas, movies হাবিতা থাইতই। আমি 2020-র ভিতরে ডাঙর প্ল্যাটফর্ম আগো সেট আপ করানি মনিয়ার, যেহানাত নিজর পাংলাক নাইলে আমি করে নুয়ারিয়ার, পাংলাক করিক, আমারে হুক্কাং পারা কন্ট্রিবিউশন আহান মেম্বারশিপ নিয়া আমি হাব্বি যদি তিলইয়ার, এ প্ল্যাটফর্ম এগো তেললাম আমি করে পারতাঙাই। হাবিরে মি হমা কাতকরৌরি, আমারে যেসাদেউ পাংলাক করিক, আমার অ্যাকাউন্ট ডিটেইলস দেনা অসে। নমস্কার। গর হংকরানির চিন্তা? কম খরচে কিসাদে গর হংকরানির চিন্তা? আর চিন্তা নেই। কম খরচে নিজর হপনর গর হব্বা হব্বা ডিজাইনলো হংকরানি মনেইলে আজিয়ারকাই আংলাক করিক সিভিল ইঞ্জিনিয়ার পীযূষ সিনহা গিরকর লগে। গিরক কম খরচে মডার্ন টেকনোলজিলো হব্বা করে নিজর হপনর গর কিসাদে হংকরানি গিরকে ডিজাইন দের, গিরকে হংকরুয়ার। হব্বা করে নিজর হপনর গর নিজর চাহিদা মতো হংকরানির কা বুলিয়া আজিয়ারকাই যোগাযোগ করিক সিভিল ইঞ্জিনিয়ার পীযূষ সিনহা গিরকর লগে। Mobile number 9401976647।